งานศพนั่นน่ะ เฮ็ดให้ผู้เป็นเจ้าภาพศพเป็นหนี้ 200,000 300,000 ก็มี มันบ่ได้เกี่ยวกันเลย ว่าถ้าบ่เฮ็ดแบบนั้นสิบ่ได้ไปสวรรค์ ไปสวรรค์หรือนรก มันก็ขึ้นอยู่กับเขาเฮ็ดตอนที่เขามีชีวิตอยู่ นี่เอาไปเป็นข้อคิด ถ้าว่าเว้ากันแล้ว ถ้าญาติอยู่หั่นอยู่นี่ซะก่อน พอได้เห็นหน้ากันเด้อ เอามื้อเดียวเนาะเฮา มาบ่มาก็ซ่าง เจ้าสิเอาไว้เปลืองเฮ็ดหยังเดี๋ยวนี้ บ่ได้มีความหมายเด้กับพระสิสวดให้บ่สวดให้ เข้าใจบ่ล่ะ บ่มีความหมายเลย พระเพิ่นบอกคักแล้วนี่ แจ้งคักแล้วนี่ จักบ่นี่ บอกแล้ว เฮ็ดจั่งซี้จั่งซี้แล้ว พอเป็นพิธีก็เฮ็ดน้อยๆ ละ มื้อเดียวคืนเดียวก็เอาละ ยามเช้าก็ไปจูดถิ่มโลด มันบ่เฮ็ดปลาแดกกินบ่ได้คือปลาเด้ เนาะ หนังงัวหนังควายก็ยังเอาไปเฮ็ดหนังกองก็ได้ แม่นบ่ซั่น ห้วย เอาไปเฮ็ดหนังเค็มก็แซ่บอยู่เด้ คนมันเฮ็ดหยังกินได้เดี๋ยวนี้ เผาถิ่ม นั่นแหละ นี่คือให้ข้อคิด จะไปย้านหลาย ย้านชาวบ้านชาวเมืองว่านั่นน่ะ เจ้าของบ่มีเงินก็ไปดันใส่นำเขา แม่นบ่ล่ะ ยืมหนี้ยืมสินใส่นำเขา บาดนี้ อ้าว 5 ปี 10 ปี จึง 7 ปี 9 ปีก็ว่าไป จึงทำกฐินหา แล้วก็เป็นหนี้เป็นสิน ไปยืมเงิน นั่นทำบุญหา แจกข้าวหา ไปยืมเงินธนาคารเท่าใดเป็นเท่าใดแสน บัดนี้เข้าใจว่าได้บุญ เอาเต็มที่เลย เขาย่องกิน เอาเลยเต็มที่เลยว่าซั่น เต็มที่อยู่แล้ว เจ้าหน้าเหี่ยวๆ ในใจเจ้ามันหดหู่คักแล้ว ไปยืมเงินเขาเนาะ ยืมเงินธนาคาร ธ.ก.ส. มาทำบุญหาว่าซั่น เหล้ายาปลาปิ้ง ครบมูลสมบูรณ์พร้อม นรกเบิดทุกหลุม เอาโลดห่ามึงนี่ ฆ่างัวเท่าใด สามบ่ จ้างหนังเท่าใด หมื่นเนาะ ว้าย พวกมีเงินแน่ก็ว่าจ้างหมอลำบักแพงๆ ว่าเด้ โอ้ย พากันไหลลงนรกเบิดนั่นแหละ จั่งซั่นแหละ เห็นมาพอแฮงได้จั่งเว้านี่ อันที่บ่เห็นบ่เว้าเด้ ภาษาแนวหมู่นั้นซื่อๆ ว่าเดี๋ยวนี้เห็นเดี๋ยวนี้ก็ได้ตั๊ว จั่งซั่นแหล้ว พวกนักร้องดาราทั้งหลายมันกองอยู่ในนรกพุ้น รู้จักบ่ พุ้น อยู่ในล็อก 81 มั่ง แต่ว่ามันขึ้นมาใหม่อีกซุมื้อนี้ 81 82 เด้บาดนี้ จักบ่ล่ะ พุ้นเต้นจิกๆ จักๆ อยู่ วอกมูน มึงลองเบิ่งกะแม่ บ่เต้นบ่ได้ มันฮ้อนตีน จักบ่ ก็มีตัวหมุนหลุ่นๆ ทั้งเทิง อันปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บนะ อันแสงนั่นตัดหัวตัดต้นตัดโตได้แล้วนะ จักบ่